นี่คือเป็นภาพบรรยากาศเขาเจ้ามาผ่าป่า อยู่บริเวณปู่ตา บ้านม่วงคำ ตำบลนาตาลนะ ตอนเช้ามื้อนี้ผู้ข้าบ่าวคำผสม มางานเลี้ยงปู่ตา บ้านม่วงคำ ตำบลนาตาลนะ บรรยากาศภายในงานนี่เขาเจ้า ไผมาก็ยกยอได้ มาแต่ตี 4 ตี 5 เขาเจ้ามา มาตอนไหนก็ยกยอตอนนั้นได้ เขาบ่ได้มีกติกาว่าสิลงเท่านั้นโมงที่โมงได้ ไผมาตอนใดก็ยกยอตอนนั้นได้นี่ บ่มีการกะเกณฑ์เวลาได้ ตอนนี้กำลังมีคนเฮ็ดพายเฮือ พายเฮือได้ผม กติกาเขาเจ้าจะมีคนคล้ายๆกับพายเฮือได้นี่ นี่คือเป็นภาพในปู่ตา บ้านม่วงคำเลย คันไผมาสวานี่สิบ่มีหม่องลงแล้วนี่ สวาจักหน่อยสิบ่มีหม่องลงเด้ ปู่ตามันม่วงนี่ มันน้อย มันหอม มันน้อย ว่าง่าย ถ้ามาสวานี่สิบ่มีหม่องจะลงเลยล่ะ นี่คือเป็นภาพบรรยากาศในงาน งานเลี้ยงปู่ตา บ้านม่วงคำ ตำบลนาตาล บัดนี้ เต็มหนองแล้วเด้อ มื้อนี้คนมาหลายเด้อ งานผ้าป่าประจำปีของไทบ้านม่วงมื้อนี้ บรรยากาศคึกคื้นนะ ประเพณีคนอีสานบ้านเฮาเนาะนี่ ไผเข้าเบิ่งบ่าวทองคำพาชมก็สิเห็นหลากหลายนะ ช่องบ่าวทองคำพาชมนี่สิบ่ซ้ำแบบนะ สิมีคู่อันนะ บางครั้งก็สิไปเบิ่งหมอลำซิ่ง หรือว่าพาไปเข้าถ้ำเข้าเหวได้ ขึ้นภูขึ้นผา เอาง่ายๆ เอาแน่บ่ได้ได้ บางเทื่อก็สิไปงานบุญงานทาน นี่คือบ่จำกัด บ่ซ้ำแบบ บ่ซ้ำแบบได้ ไผเข้าเบิ่งเข้าชมช่องบ่าวทองคำพาชมนี่ พาไปทุกที่ทุกแดน ว่าง่ายๆนี่ งานผ้าป่าบ้านม่วงคำปีนี้รู้สึกว่าคนหลายนะ คนหลายกว่าปีกาย ปีนี้เบิ่งแล้ว ได้บ่ได้ก็บ่ได้เสียเงินได้ปีนี้ เขาเจ้าบ่ได้เก็บเงินแน่นอน อันนี้มาผ้าฟรี ว่าง่ายครับ มันบ้านนั้นคำค่า มีบ้านเดียวละ เก็บเงินมีบ้านเดียว คำค่าได้ กะหั้นเขาเจ้าบ่ได้เก็บเงินได้ นาตาลก็ฟรี บ้านม่วงก็ฟรีได้ นาอ่างก็ฟรี บ่มีการเก็บเงินได้ มีเก็บเงินคือบ้านคำค่าอย่างเดียว เครื่องเสียงมันบึ้มทางใต้บ่ได้ มื้อนี้มีเครื่องเสียงเด้ งานเลี้ยงปู่ตาบ้านม่วงมื้อนี้มีเครื่องเสียง บรรยากาศคัก